ތެރޭ ބަންނަ ހުރި ކޯޓޭ ހުސްކޮށް މީރީ ޕެނަލްޓީ ތެރޭ ކުޅުންތެރޭ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރޭ ވަދެ. ތިމަރަފުށީ ލަނޑު މިޖެހީ. އަރޭ ތިމަރަފުށީ މެޗުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ތިމަރަފުށީގެ އަދި ކޮމެންޓްރީ އަޑުއިވުމުން ހަމަ ކިރިޔާ މަރީއަށްވެސް ނުތެދުވުނީ. އެހާވެސް ހިތްގައިމުކޮށް ފޯރިގަދަކޮށް ކޮމެންޓްރީ ދެމުން އެދިޔައީ. އާދެ، ކޮމެންޓްރީން ތިބޭފުޅުންނަށް ފެނިގެން އެދިޔައީ އަޅުމެންގެ ހަމަ ޕީއެސްއެމްގަ އަޅުމެންނާ އެކީގަ މަސައްކަތްކުރާ ސްޕޯޓްސް ޖަރނަލިސްޓް ސާއިދްގެ ވާހަކަ. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ސެޓަށް ދަންނަވާލާނީ ސާއިދް. ސާއިދް، މަރުޙަބާ އުފާ ޕްރޮގްރާމް. ދެން ހަމަ ވަރަށް އުފާކޮށްފިން އަނެއް ސެޓުން ދިމާވީމަ. ކޮބާ މަރީމެންގެ ސެޓްގަ މީ ހަމަ މެރާކީ ކޮފީ ލައިވްކޮށް. ކިހިނެއް ވާނީ ސާއިދް ކޮފީ ބޮންތަ؟ ވަރަށް މަދުން. ވަރަށް މަދުން. ވަރަށް މީރު މި ކޮފީ. ތެންކް ޔޫ. ސާއިދް ކިހިނެއް ހާލު މިހާރު؟ އިރާދަކުރެއްވީތީ ދެން ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ ޑޯނާއެއް ހޯދުމުގެ މަސައްކަތް. ދެން އެ މަސައްކަތް ހަމަ އަދިވެސް ހުއްޓާނުލާ ކުރިއަށް. މަރީ މިރޭ ދެން ފަށާނީ މި ޑައިގްނޯސް ކުރެވުނު ހިސާބު ހަމަ ވަރަށް އެގޮތަށް ހަމަ ކޮމެންޓްރީ ދީ ވަރަށް ހަރަކާތްތެރި. ދެން ވަރަށް ސާއިދަކީ މިތަނުގެ ހަމަ ފާހަގަކޮށްލެވޭ ކުއްޖެއް. އަދި ހަމަ އަޑުއެހުންތެރިންނަށް ދެން ސްޕޯޓްސް ޖަރނަލިސްޓެއް ގޮތުން ހަމަ ހުރިހާ އެންމެންނަށް ވެސް އެނގޭ ބޭފުޅެއް. ކިހިނެއް އެ ޑައިގްނޯސިސް ކުރެވުނު ހިސާބުން ކަންތައްތައް މިހާ ހިސާބަށް މި؟ އެއީ ހަމަ މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ތެރެއިން ދުވަހެއް. ގާތްގަނޑަކަށް މިކަމުގެ އަލާމާތްތައް އަޅުގަނޑަށް ފެންނަން ފަށައިފި. އޭގެ އެއްމަސް ކުރިން އަޅުގަނޑު ހުރި އޮފީސް ރަސްމީ ދަތުރެއްގަ އިންޑިއާގެ ގުވާހަޓީގަ. ގުވާހަޓީގަ ހުއްޓާ އެއްދުވަހަކު މަސައްކަތުގަ އުޅެނިކޮށް ވަރަށް ބޮޑަށް ވަރުބަލިވާން ފެށި. އެ ހިސާބުން ފެށިގެން ކާހިތްވެސް ކެނޑުނު. ދެން އޭރު ހިތަށް އެރީ ރާއްޖޭގެ މާހައުލާ ކުޑަކޮށް ބީރައްޓެހި މާހައުލަކަށް ދެވުނީމަ އެކަހަލަ އުނދަގޫތަކެއް ވަނީއޭ. ދެން އެހެން ހުއްޓާ ގާތްގަނޑަކަށް ހަފްތާއެއް ފަހުން އެނބުރި މާލެ އައީ. މާލެ އައިސް ވެސް ހަމަ ވަރުބަލިވުން އެއްގޮތަކަސް ނުހުއްޓުނު. ދެން މިހެން ހުއްޓާ ބޮޑަށް މި ރޯދަމަސް ވުމާއެކީގަ ހިތަށް އެރި ރޯދަ ހިފާތީ އެ ހުންނަ ވަރުބަލިކަމެކޭ މަސައްކަތުގަ އެހާ އަވަދި ނެތި އުޅެމުންދާތީ އެ ކަހަލަ ކަމެކޭ މި ދިމާވަނީ. އެހެން ހުއްޓާ މި ގާތްގަނޑަކަށް މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ 10 ވަނަ ދުވަހު ކުޑަކަމު ދިޔައިރު ލޭ އަންނަން ފެށި. މީގެ ގާތްގަނޑަކަށް 2 އަހަރު ކުރިން އެ މައްސަލަ ދިމާވި. އޭރު ޑޮކްޓަރަށް ދައްކާ ރިޕޯޓްތައް ލިބުނު ގޮތުން ޑޮކްޓަރު ބޮޑަށް ލަފާކުރެވެނީ ބެކްޓީރިއާގެ ސަބަބުން ހަށިގަނޑުގަ އުފެދުނު ކަމެއް ކަމަށް. އެކަމަށް އެއް ހަފްތާ ތެރޭގަ ބޭސްކޮށް އޭރު ރަނގަޅުވި. އެހެންނަމަވެސް ޖޫން 10 ވަނަ ދުވަހު މި ދިމާވީ ކިހާވަރެއްގެ ކަމެއްކަން ޖެހިގެން އައި ދުވަހު އައިޖީއެމްއެޗްގަ ކިޑްނީގެ ހާއްސަ ޑޮކްޓަރަށް ދެއްކީމަ މި އެނގުނީ މީގެ 3 އަހަރު ކުރިން މިކަމުގެ އަލާމާތްތައް ފެށިގެން ދިޔަ ކަމަށް. އޭރު 2015 ވަނަ އަހަރުގަ މައިނާ ސްޓްރޯކެއް ޖެހިގެން ގާތްގަނޑަކަށް 2 މަސް ދުވަހު ފަރުވާ ނެގިން އިންޑިއާގެ އާނަންތަޕޫރީ ހޮސްޕިޓަލް. ޑޮކްޓަރު އޭރު ބުނޭ، އޭރުގެ ރިޕޯޓްތަކުން ވަރަށް ރީއްޗަށް އެބަ ދައްކޭ މައިނާ ސްޓްރޯކް ޖެހެން މެދުވެރިވީ ކިޑްނީއަށް ދިމާވި މައްސަލައެއްގެ ސަބަބުން ކަމަށް. އޭރު ކިޑްނީގަ އިނީ 77 ޕަސެންޓެއް. މީގަ މި ދިމާވާ މައްސަލަޔަކީ މި ބާވަތުގެ ކަންކަން އިންޓާނަލް ޑޮކްޓަރުންނަށް މި ގިނަ ފަހަރު ނަގައި ގަތުމަށް މި ފިގާސްތައް ހުންނަ ގޮތުން ވަރަށް އުނދަގުލޭ. އެހެންމަ ތިމަންނަ ހަމަ ގައިމުވެސް އެ ހުރިހާ ޑޮކްޓަރުންގެ ފަރާތުން އަދި އައިޖީއެމްއެޗަށް އޭގެ ފަހުން ދެއްކި ޑޮކްޓަރު ރިޕޯޓްތަކުން ވެސް އެބަ ދައްކޭ ކިޑްނީ މަޑުމަޑުން ދަށަށް ދާކަން. އެ ޑޮކްޓަރުން ވެސް ފާހަގައެއް ނެތޭ ކޮށްފައެއް. އެހެންމަ އެ ހުރިހާ ޑޮކްޓަރުންގެ ފަރާތުން މާފަށް އެދެމެ. ދެން ވަރަށް ހިތްދަތި ވާހަކަތަކެއް ސާއިދް މި އަޅުގަނޑުމެންނާ މި ހިއްސާކުރީ. އެހެންނަމަވެސް އެ ދަތުރަކީ ވެސް އެހާ ޑިފިކަލްޓްކޮށް، އެހެންނަމަވެސް ހަމަ ސާއިދްގެ މަސައްކަތް ހަމަ އޭރުގަވެސް ހަމަ ފާހަގަކުރެވޭ. ދެން މިހާ ހިސާބުން މަރީ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ ސާއިދް މަސައްކަތް ކުރާ ޕީއެސްއެމްގެ ފަރާތުން ސާއިދާ ބެހޭގޮތުން ބުނަން. އަޅުގަނޑު ފާހަގަކޮށްލާ ގޮތުގަ މި ޕީއެސްއެމް ސްޕޯޓްސް ޓީމްގެ ވަރަށް މުހިއްމު އެއް ކުޅުންތެރިން ހަމަ ސާއިދަކީ. އެއީ ސާއިދު މި ސްޕޯޓްސްގެ ތެރޭގަ ނުކުޅޭ އެއްވެސް ދާއިރާއެއް ނެތޭ. އަޅުގަނޑު ދަންނަވާ މިދެންނެވި ހަބަރާ ގުޅޭ ގޮތުން ބަލާއިރު ހަމަ ނުކުޅޭ އެއްވެސް ދާއިރާއެއް ނެތޭ. ހަބަރު ލިޔާނެ، ހަބަރު ކިޔާނެ، އަދި ހަމަ ކޮމެންޓްރީ ދޭނެ. ދެން ލައިވްއަކަށް ދާން ޖެހުނަސް ހަމަ މި ސާއިދަކީ ހަމަ ވަރަށް ބޮޑަށް މި ފާހަގަކޮށްލެވޭ މީ. ދެން ސާއިދުގެ މި އަޅުމެންނަށް މި ދިމާވި ކަންތައް މި އިއްތިފާގުން ދެން އަޅުން މާލޭގެ ނެތިން މި ވާހަކަތައް އަޑުއިވުން. ރާއްޖޭން ބޭރަށް ހުއްޓާ ސާއިދުގެ ވާހަކަތައް އަޑުއިވުނީ. ދެން އަޅުން ގަބޫލު ކުރަނީ އަޅުމެންނަށް މި ޓީމަށް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއްގެ ގޮތުގަ ހުރި މީހަކަށް މި ދިމާވި ކަމެއް ކަމެއް ހަމަ މުޅި ސްޕޯޓްސް ޓީމްވެސް މީގަ ހަމަ ހިތާމަ ކުރާ ކަމެއް. އެއީ އަޅުމެންގެ މަސައްކަތަށް ގެއްލިގެން ދިޔަ ހަމަ ވަރަށް ބޮޑު މި ލިބުނު ވަރަށް ބޮޑު ހީނަރުކަމެއް ސާއިދު އަޅުމެންނާ އެއްކޮށް މި މަސައްކަތުގަ ނެތުމަކީ. އެހެންނަމަވެސް ހަމަ ޓީމް އޮތީ ސާއިދާ އެއްކޮށް. ދެން އަޅުމެންނަށް މި ކަމާ ގުޅިގެން ސާއިދު މި ވާހަކަތަކާ އެއްކޮށް މި ކަން ފާހަގަވި ހިސާބުން ފަށައިގެން ސްޕޯޓް ޓީމްސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ހަމަ ސާއިދަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން. އެ ވާހަކަތައް މީހުންނާ ހަމަޔަށް ނެރި ސާއިދަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭން ހަމަ ސީދާ ސްޕޯޓްސް ޓީމް ނުކުމެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިކަން ފާހަގަކުރަން އަޅުން. ސާއިދު އަޅުމެންގެ ފަރާތުން އެދޭ ހަމަ ކޮންމެ އެހީތެރިކަމެއް އަޅުމެންގެ ޓީމުން ވެސް މިދަނީ ފޯރުކޮށްދޭން. ދެން އަޅުމެންނާ އެއްކޮށް މިވަގުތު ނެތްކަމުގަ ވީނަމަވެސް، މަސައްކަތަށް ނުނިކުތް ކަމުގަ ވީނަމަވެސް، އަޅުމެން ހަމަ މި ޓީމްގެ މި މެމްބަރެއް ގޮތުގަ އަޅުމެން ހަމަ ސާއިދުގެ މި ދުވަހު މަސައްކަތް ކުރީމަ އަޅުމެން ހަމަ މިދޭ އުޖޫރަގެ ގޮތުގަ ހަމަ އޮފީހުން އެ ގޮތަށް ހަމަޖައްސައިގެން އަޅުމެން ޓީމްގެ ތެރޭގަ ސާއިދު ބަހައްޓައިގެން ކުރަމުން މިދަނީ. ދެން އަޅުމެންނަށް މި ސާއިދާ ބައްދަލު ވާހަކަ ދައްކާލަން އަޅުމެން ހަމަ ފުރުސަތެއް އެބަ ލިބޭ. ދެން އަޅުމެން ހަމަ އެބަ އިނގޭ ވަރަށް އެހެން ކަހަލަ މި ހާލަތެއްގަ ސާއިދު އެ ހުރީ. އެހެންނަމަވެސް އަޅުމެން ހަމަ ޓީމް އެއްކޮށް މިއޮތީ ސާއިދާ އެއްކޮށް. ދެން ސާއިދާއަކީ މަސައްކަތްކުރާ އިސްވެރިއެއްގެ ފަރާތުން ހަމަ ވަރަށް ހިތްވަރު ދީ އެ ވާހަކަ ދެއްކި. އެއީވެސް ވަރަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިވަނީ ބޭނުންވާ ކަމެއް ކަންނޭނގެ. މަސައްކަތްކުރާ ޓީމްގެ ފަރާތުން ކަމެއް ދިމާވީމަ އޮންނަ ހިތްވަރު. އެހެން. އާދެ، އަޅުގަނޑު މިއަދު މި ގޮޑީގަ އިނދެ މިހެން ބެލުންތެރިންނާ މި ވާހަކަތައް އަޅުގަނޑަށް ހިއްސާކުރުމަށް އެންމެ ބޮޑު އެއް ހިތްވަރެއް މި ލިބިގެންދަނީ ހަގީގަތުގަ އެ ޓީމުގެ މުވައްޒަފުން އަޅުގަނޑު ފަހަތުގަ ތިބި ތިބުން. ދެން ބެލުންތެރިންނަށް ނޭނގޭ ވާހަކައެއް މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލާނަން. މިދިޔަ ހަފްތާގަ އަޅުގަނޑު މިވަނީ އެއް އަހަރަށް ފަހުގަ އަނެއްކާވެސް އެނބުރި ކޮމެންޓްރީއަށް އައިސް. އެއީ ވަރަށް އެހެން ކަހަލަ އިހްސާސެއް އަޅުގަނޑަށް ހަމަ ރެވުނު ދުވަހެއް. ވަރަށް އުފާކޮށްފިން މަރީމެން ހަމަ ތި ހަބަރާ އެކީގަ ހަމަ ގައިމުވެސް އެހުންތެރިންނަށް އެއީ ވަރަށް އުފާވެރި ހަބަރެއް. ދެން ސާއިދްގެ މިހާރުގެ މެޑިކަލް ކޮންޑިޝަނަކީ ކޮބާ؟ މިހާރު ދެން ހަމަ ގާތްގަނޑަކަށް ދެ ދުވަހުން އެއްދުވަހު ޑަޔަލިސިސް ހަދަމުން މިދަނީ. އެއީ ގާތްގަނޑަކަށް ހަފްތާއަކު ތިން ދުވަހު. މީކީ މިހެން ބުނެލުމަކުން އަސްލު އެހާ ފަސޭހަ ކަމެއް ނޫން. 4 ގަޑިއިރުގެ ވަރަށް ވޭނީ ފަރުވާއެއް ދެން. މީކީ އަނެއްހެން ކިޑްނީ ބަލި ހުންނަ މީހަކަށް ނުވަތަ ޓްރާންސްޕްލާންޓް ކުރާ މީހަކަށް، ކުރަން ތައްޔާރުވާ މީހަކަށް ވެސް ޑޮކްޓަރުން ވެސް ލަފާ ދެނީކީ އެހާ ރަނގަޅު ފަރުވާއެއް ނޫންކަން. ރަނގަޅޭ މިދެންނެވީ ސިއްހީ ގޮތުން ދިމާވާ އެހެނިހެން ގެއްލުންތައް އެބަހުއްޓޭ. އެކަމަކު މިވަގުތަށް ހާލަތު ނިޔާ ކުރި ގޮތް މިނޫން ގޮތެއް އަދިއެއް ނެތް. އަދި އަލިމަގެއްވެސް އަނެއްހެންނެއް ފެނިފައެއް. ވަރަށް މަސައްކަތް ކުރަމުން ދަނީ އާއިލާ ތެރެއިން ވެސް ހަމަ އަވަސް މުސްތަގުބަލެއްގަ ކިޑްނީ ދޭނެ މީހަކު ނުވަތަ ފަރާތެއް ވޭތޯ. ޑޮކްޓަރު ވީހާވެސް ބޮޑަކަށް ހަމަ ލަފާ ދެނީ ވީހާ ބޮޑަކަށް މިކަމުގަ އަވަސް ކުރުމަށް. ދެން ހަމަ މީގަ ފާހަގަކޮށްލަން، އަޅުގަނޑަށް މިކަން ދިމާވި ޖޫން 10ގަ. އެ ހިސާބުން ފެށިގެން ގާތްގަނޑަކަށް މިދިޔަ އަހަރުގެ ޑިސެމްބަރާ ހަމަޔަށް ހަމަ ޑަޔަލިސިސް ހަދައިގެން ވެސް އައިސް ހަމަ އޮށޯވެ އޮންނަނީ ނުވަތަ އިށީނދެ އިންނަނީ. ހަމަ ގިނަ ވަގުތު އޮށޯވެ އަޅުގަނޑު ނަމާދަށް އެކަނި މިހެން ކޮޅަށް ތެދުވެ ހަރަކާތް ވެސް ކުރެވެނީ. ގާތްގަނޑަކަށް އަޅުގަނޑަށް ތެދުވެ ތަންތަނަށް ދެވި ހިނގާލެވޭ ވަރުވީ މިދިޔަ ޖެނުއަރީ މަހުން ފެށިގެން. ދެން އޭރު ތެދުވާން ފެށީމަ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރީ ތެދުވާން. އެ ހިތްވަރު ލިބުނީމަ ދެން ހިތަށް އެރީ ނޯށޯންނާނަމޭ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މަރީމެން ހަމަ އުފާ ޓީމްގެ ދުޢާއަކީ ވެސް ހަމަ ސާއިދް އިރާދަކުރެއްވިޔާ ހަމަ ކިޑްނީ ޓްރާންސްޕްލާންޓް ކޮށް އަދި ރަނގަޅު ސިއްހަތަކާ އެކީގަ އަޅުމެންގެ ޓީމާ އަނބުރާ އައުން. ދެން މިހާ ހިސާބުން މަރީ ދައްކާލާނަން ސާއިދްގެ ވަރަށް ގާތް އެކުވެރިން އަދި މަސައްކަތްވެސް ހަމަ ކޮށްފަ ބައެއް އެކުވެރިން ދެ ރަހްމަތްތެރިންގެ ޝުއޫރުތައް ދައްކާލަން. މި ސާއިދަކީ އަސްލު ވަރަށް ހިތްވަރުގަދަ މީހެއް. ފުރަތަމަ ބުނެލަން ޖެހެނީ ހަމަ މި މިހާރުވެސް އޭނަޔަކީ މި އެއްވެސް ގޮތަކަށް ތަފާތު މީހެކޭ ނުވަތަ ބަލިކޮށް އުޅޭ މީހެކޭ އެއްވެސް ވަރަކަށް އިހުސާސެއް ނުވޭ. އެޔަށްވުރެ މާ ގާތްކޮށް މިހާރުވެސް އޭނަ މަސައްކަތް ކުރަނީ. ވަރަށް އަބަދުވެސް ހަމަ މި މަސައްކަތުގެ ތެރެއަށް ނުވަދެވިގެން މިހާރުވެސް އުޅެނީ. ދެން ކުރިން އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރިއިރުގަވެސް ސާއިދު މަސައްކަތުގަ ނޫޅޭ ގަޑިއަކާ ދިމައެއް ނުވާނެ. އަނެއްކާ އެއްވެސް ކަމަކަށް ގޮވާލައިފި ކަމަށް ވަނީ ވިއްޔާމު އެ ނޯ ބުނާނެ އެއްވެސް ގަޑިއެއް ދިމައެއް ނުވާނެ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އަސްލު ސާއިދަކީ ކުރިން ދިވެހިރާއްޖޭގެ އަޑުގަ މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ޕާޓް ޓައިމްކޮށް މަސައްކަތް ކުރި މީހެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ ހުރި މީހަކަށް ސާއިދު ވެގެން ދިޔައީ. މި އަޑުން ސްޕޯޓްސް ޓީމަށް ސާއިދު ބަދަލު ކުރަން ވެގެން އެކުރެވުނު މަސައްކަތަކީ މިހާތަނަށް މި ޕީއެސްއެމް ސްޕޯޓްސްގެ ތާރީހުގަ މީހަކު ގެންނަން ވެގެން ކުރެވުނު އެންމެ ބުރަ މަސައްކަތް. އެހެންވީމަ އޭނައަކީ އަސްލު ވަރަށް ޑެޑިކޭޓެޑް މީހެއް. އަޑުގަ އުޅުނުއިރުގަ ސްޕޯޓްސްއަށް ވަރަށް ބޮޑަށް ކޭޓަ ކުރާނެ، ވަރަށް އިންޓްރެސްޓް ވެގެން. އަޅުގަނޑުމެންނަށް ވެސް ބައެއް ފަހަރަށް އުނދަގޫވާނެ އޭނައާ ހުރެގެން ބައެއް ކަހަލަ ކަންކަން ކުރަން މަޖުބޫރުވާނެ އޭނަގެ ސަބަބުން. އެހެންވީމަ އެހާ ޑެޑިކޭޓެޑް މީހެއް އަސްލު އޭނައަކީ. މި އަސްލު އެއްކޮށް ސާއިދުގެ މި ބަލީގެ މަސައްކަތުގަ ވެސް އެއްކޮށް ވަރަށް ގިނަ މަސައްކަތްތައް މިހާތަނަށް ވެސް ކުރެވިފަ އޮތީ. އަދި މިހާރު ވެސް އެކަން ކުރިއަށް ގެންދާނެ ގޮތަކާ މެދުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ސާއިދާ އެއްކޮށް ހަމަ ކޮންމެ ދުވަހަކު ވެސް މަޝްވަރާ ކުރެވެމުންދޭ. އަދި މި ބަލީގެ ފަރުވާގެ ކަންކަމުގަ ވެސް ހަމަ މި އަޅުގަނޑުމެންނަށް ހަމަ ވެވުނު އެހީތެރިކަމެއް ވެދެމުން މިދަނީ. ދެން މި ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކާ، ކުރިއަށް ރާވަން ޖެހޭ ކަންކަމާ، މި ޕްލޭން ކުރަން ޖެހޭ ކަންކަމާ، މި ކަންކަމާ މެދުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ސާއިދާ އަޅުގަނޑުމެންނާ އަޅުގަނޑާ ހަފްސިއްޔާ ސާއިދުއާ ތިން މީހުން ހަމަ އެއްވެސް ދުވަހެއް ނުދާނެ މިކަމާ މަޝްވަރާ ނުކުރާ ދުވަހެއް، މިކަމާ ވާހަކަ ނުދައްކާ ދުވަހެއް. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑު ތަފްސީލަށް ދާކަށް ނެތިން، އެކަމަކު ހަމަ ވަރަށް ބޮޑަށް މިކަމާ މެދުގަ އެންމެން ވެސް ވަރަށް ކޮންސާން ވޭ. އަދި މިކަމަށް ހޯދެން އޮތީ ކޮން ފަރުވާއެއްތޯ ބަލާ، އަބަދުވެސް އެ މައުލޫމާތުތައް ހޯދާ، އެ މައުލޫމާތު ކަލެކްޓްކޮށް އެކަކު އަނެކަކާ ހިއްސާ ކުރެވެމުން ދޭ. އެހެންވީމަ މި ދެން ސާއިދަކީ ވަރަށް ހިތްވަރުގަދަ މީހެއް. މިކަމުގެ ތެރޭގަ އުޅޭ އިރުގަ ވެސް ހަމަ އޭނައަކީ ހަމަ އަޅުގަނޑުމެން ސްޕޯޓްސް ޓީމުން ބޭރުގަ ހުރި މީހެކޭ އެއްވެސް ވަރަކަށް އިހުސާސް ނުވާ ގޮތަށް އޭނަ ވެސް މަސައްކަތް ކުރަނީ. އެހެންވީމަ އެކަމާ ވަރަށް އަޅުގަނޑުމެން ވަރަށް އުފާވޭ ހަމަ އޭނަގެ އެހާ ހިތްވަރުގަދަވީމަ. މި ސާއިދުއާ ދިމާވުން ފެށިފަ މި އިންނަނީ ރާއްޖޭގެ ރަސްމީ ސްޓޭޑިއަމް. މި ކޮމެންޓްރީ ދޭން ސާއިދު މި ޕީއެސްއެމް ޖޮއިން ކުރުމުގެ ކުރިން ވެސް ސާއިދަކީ ސަންގަ މަސައްކަތް ކުރިއިރު ވެސް ބަރާބަރަށް ކޮމެންޓްރީ ދޭން ދާނެ. އެހެންވީމަ އެހިސާބުން ފެށިގެން އެތަނުން އެބަ ދިމާވޭ، އެހިސާބުން ގުޅުން އުފެދިފަ މި އިންނަނީ. އެންމެ ގިނަ ވަގުތު ހަމަ އެކަކާ އެކީގަ އާއިލާއިން ބޭރުން އެންމެ ގިނަ ވަގުތު އެކަކާ އެކީ ހޭދަކުރެވޭ މީހަކަށް ވެގެން ދިޔަ މިކޮޅަށް ބަދަލު ކުރި ހިސާބުން ފެށިގެން. ދެން މަސައްކަތަށް ބަލާއިރުގަ ބުނެވޭނެ އަޅުމެން މި ސްޕޯޓްސް ޓީމްގަ، ސްޕޯޓްސް މި ޕީއެސްއެމް ތެރޭގަ ގިނަ ދުވަހު މަސައްކަތް މި ކުރެވުނީ ހަމަ. މި ޓީމަކީ ވަރަށް މި އަޅުމެން ހަމަ މުޅި ޓީމަކީ ވެސް ހަމަ ވަރަށް މަސައްކަތަށް ފަރުވާތެރި ނޫނީ ބަރޯސާވެވޭ ޓީމެއް. އެ ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ހަމަ އެހެން ސްޓާފުންނަށް ބުނާ ދެރަ ބަހެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ ހަމަ އަޅުގަނޑަށް އެންމެ އިތުބާރު ކުރެވޭ، ބަރޯސާ އެންމެ ބޮޑަށް ވެވޭ، އެންމެ ފަރުވާތެރި މުވައްޒަފަކީ ސާއިދުއޭ. އެއީ އޭނަ ހުރެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑަށް ޔަގީންކަން އޮވޭ އެއްވެސް އިވެންޓެއް ފެއިލް ނުވާނެކަން. ކޮންމެސް ގޮތަކުން އޭނަ އެއްޗަކަށް ދާނެ. އޭނަ މަސައްކަތެއް ހަވާލުކޮށްފިއްޔާމު އެ މަސައްކަތެއް ގަޑިއަށް ނިމޭނެ ކަމުގެ ޔަގީންކަން. ދެވަނަ ފަހަރަށް އަޅުގަނޑު ނުޖެހޭނެ ގުޅާކަށް އޭތި ނިމުންތޯ، ގޮސްތިންތޯ، ކިހިނެއްތޯ ވަނީ ބަލާކަށެއް. އަޅުގަނޑު ހަމައެކަނި ދެން އޭނަ އެ ނިންމީމަ އޭތި އިތުރަށް ރަނގަޅު ކުރަން ކުރަން ޖެހޭ މަސައްކަތެއް ފިޔަވާ އިތުރު ކަމެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ އޭނަ ނެތް ހާލަތުގަ އަޅުމެން ހަމަ ވަރަށް ގިނަ ފަހަރު އެހެން އިވެންޓް އެއްޗެހި މިސްވެގެން ދާން ފެށީމަ ބުނަން ސާއިދު ހުރި ނަމައޭ، ސާއިދު ހުރި ނަމަކާ މިއަދު މިހެނެއް ނުވާނެއޭ. އަޅުގަނޑަށް ހަމަ އަޑުއިވޭ މިހާރު ސްޕޯޓްސް ޓީމްގެ ތެރެއިން ވެސް މިހާރު މަސައްކަތް ކުރާ ކުދިން ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރު އަޅުމެންނާ ދިމާވީމަ ބުނާ އަޑުއިވޭ ސާއިދު ހުރި ނަމަ މިހެނެއް ނުވާނެ، ސާއިދު ހުރި ނަމަ ކޮމެންޓްރީ ވެސް ހަމަ ދެވޭނެ، އިވެންޓްތައް ވެސް ދެވޭނެ. އެހެންވީމަ ބަރޯސާވާން އެވަރުގެ މުވައްޒަފެއް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. އޭނަގެ މޫނުމަތިން ނޫނީ ވާހަކަ ދެއްކުމުގަ، އެ އުޅޭ އުޅުމުގަ އަޅުގަނޑު ދަންނަވާނީ އޭނަ ހަމަ ވަރަށް ހިތްވަރުގަދަ. އޭނަ ހުރި ހާލަތަށް ބަލާއިރުގަ ހަމަ ވަރަށް ހިތްވަރާއެކީ ހާއްސަކޮށް އަޅުމެންނާ އެކީގަ އުޅޭއިރުގަ ހަމަ ވަރަށް ހަމަ ހިތްވަރު ގަދަކޮށް އެ ފެންނަނީ. އަޅުމެން ހަމަ އަބަދުވެސް އުއްމީދުގަ ނޫނީ މި ކުރެވޭނެ ގޮތެއް އަމިއްލައަށް ހޯދަން މި ދެން ހަދަންވީ ގޮތަކާ ހަމަ އަމިއްލައަށް މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ދެން މި ހިތްވަރު ހޯދަން ހަމަ ގިނައިން ގޭތެރޭގަ ކޮޓަރީގަ އޮތުމަށްވުރެ ބޮޑަށް ހަމަ އެއްކަ މީހުންނާ ވާހަކަ ދެކެވޭ ގޮތަކަށް މީހުންނާ އެކީގަ އުޅެ އެކަހަލަ ބަލީގެ ތަންކޮޅެއް ބޮޑަށް ސިކުނޑިން އެއްފަރާތް ކޮށްލާފަ ހަމަ މި ހަމަޖެހިގެން އުޅެން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ހަމަ ކުރީގެ އެ ހުންނަ އުފާވެރިކަން އޭރުގަ އަޅުމެން ހަމަ އެކީގަ މަސައްކަތް ކުރިއިރުގަ އެ ޖަހާލާ ހިނިގަނޑު ހަމަ މިހާރުވެސް އަޅުމެންނަށް ހަމަ ކޮފީ ޓޭބަލްއަށް އަރާލީމަ ހަމަ ޖަހާލާ. ހަމަ އަޅުމެން ހަމަ ވަރަށް ހިތްވަރު ގަދަ ސާއިދު އިނގޭތޯ. އުއްމީދު ކުރަނީ ހަމަ ދާދި އަވަހަށް ސާއިދުއަށް ޝިފާއެއް ލިބި ހަމަ ކުރީގެ އެނބުރި ދިރިއުޅުމަށް ހަމަ އެނބުރި އައިސް ހަމަ ނޯމަލް ލައިފް އަޅުމެން ހުރިހާ އެންމެންނާ އެކީގަ ހަމަ އުޅޭތަން ދެކެން ވަރަށް ބޭނުން. ހަމަ އަޅުގަނޑުމެން ސާއިދުއަށް ބުނަން އޮތީ އިރާދަކުރެއްވިޔާ ހަމަ މާޔޫސް ނުވާށޭ، ހަމަ ކުރީގެ އެ ދުވަސް މާ ލަހެއް ނުވެ ހަމަ އަންނާނެ. ކޮސް ސާއިދު މިރޭ ޖެހޭނެ ހިނިގަނޑެއް މަރިޔާއެކީ މަރާކީ ކޮފީއަކާ އެކީގަ ޖާ. ދެން އަޒްމީން އަދި ހަފްސީ ވެސް ހަމަ ވަރަށް ބޮޑު ނަމޫނާއެއް ގޮތަށް ހަމަ ފެނިގެން މިދިޔަ ވަރަށް ހިތްގައިމު ދެ ސްޕޯޓްސް ޕްރެޒެންޓަރުން ސާއިދާއެކީ މަސައްކަތް ކުރާ ރަޙްމަތްތެރިންގެ ވެސް ކިހާ ބޮޑު އެހީތެރިކަމެއް މިކަހަލަ ކަމެއް ދިމާވީމަ ބޭނުންވާކަން އަދި ކޮލީގްސްގެ އިތުރުން އެވެސް ހަމަ ވަރަށް ރީތި މިސާލެއް ފެނިގެން މިދިޔައީ. ދެން ސާއިދު މިހާރު ހަމަ އެންމެ ބޭނުންވަނީ ޑޯނާއެކޭ ދެން ވެސް ތިބުނީ. ދެން އިރާދަކުރެއްވިޔާ ހަމަ މަރީމެން އެންމެންގެ ވެސް ދުޢާއަކީ އެއީ ސާއިދަށް އެކަން ހަމަޖެހިގެން ދިޔުން. ދެން އެހެންނަމަވެސް އަޅުމެންގެ އޯޑިއެންސްގަ ހަމަ ތިބޭނެ ކަންނޭނގެ ހަމަ މިފަދަ ކަންތައްތައް ތަޙައްމަލް ކުރަމުންދާ ކުދިންނާ އަދި އާއިލާތައް ވެސް. އެހެން ސާއިދުގެ ފަރާތުން އެ ކުދިންނަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކަންނޭނގެ ކޮންމެސް ވާހަކައެއް ބުނެލުން. ހަގީގަތުގަ މިރޭ މިތަނަށް އައިސް ވާހަކަ ދައްކާލަން ފުރުސަތު ލިބުން މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތު ކިޑްނީ ބަލީގަ ރާއްޖޭގަ ވަރަށް ގިނަ. އަދި ހަމައެހެންމެ މިކަމުގެ ޑަޔަލިސިސް މި ފަރުވާ ވެސް ނަގަމުންދާ، މި ވޭން ތަހައްމަލް ކުރަމުންދާ މީހުން ވެސް މިއަދަކު މަދެއް ނޫން. މި ހިތްވަރު ހޯދަން ޖެހޭ އެކި ގޮތްގޮތުން. އަޅުގަނޑު ހިތްވަރު ހޯދީ އިންޑިއާގެ އެންޔޫ ހޮސްޕިޓަލްގެ އައިސީޔޫގެ ތެރެއިން ގާތްގަނޑަކަށް ދިޔަ ދުވަހު ހަމަ އައިސީޔޫ އަޅުގަނޑު ވެއްދި. ގާތްގަނޑަކަށް ހަފްތާއެއް ވަންދެން އަޅުގަނޑު އައިސީޔޫ ފަރުވާ ހޯދި. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު އަޒުމް ކަނޑައެޅި ބައްޔާގެން ކޮންމެ ގޮތެއް ވެސް ކުރިމަތިލާން ޖެހިފައި މިއޮތީ. މާދަމާ ވާނެ ގޮތެއް ނޭނގޭ. އެކަމަސް ބައްޔާގެން، ބައްޔާ ކުރިމަތިވީމަ، އެ މީހާ އެބަ ޖެހޭ ހިތްވަރު ކޮށްފަ ކުރިމަތިލާން. މީ މިއަދު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. މިއަދު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ މުޖުތަމަޢުން ގަބޫލު ކުރާށޭ އަޅުގަނޑުމެންނަކީ ވެސް ނުކުޅެދުންތެރިން. އެހެންވީމަ، ދިރިއުޅުނަ ދޭށޭ. ދިރިއުޅެން ފުރުސަތު ދޭށޭ.